వెల్కమ్ టు స్మార్ట్ శిశిర ఛానల్. ఈరోజు మనం జలుబు దగ్గు తగ్గడానికి ఒక మంచి కషాయాన్ని తయారు చేసుకుందాం. దానికి కావలసిన పదార్థాలు తులసాకు, శొంఠి, మిరియాల పొడి, పసుపు వీటన్నిటిని తీసుకోవాలి. తర్వాత స్టవ్ పైన గిన్నెలో 2 గ్లాసులు నీళ్లు పోసుకోవాలి. పోసుకున్న తర్వాత అందులో మొత్తం ఈ పదార్థములన్నీ వేసి నీరు సగం ఇంకే వరకు మరగబెట్టుకోవాలి. ఈ విధంగా సగంకి వచ్చిన తర్వాత ఆ నీటిని వడకట్టుకోవాలి. వడకట్టుకున్న ఈ కషాయంలో 1 స్పూను తేనెను కలుపుకొని బాగా కలపాలి. ఈ విధంగా కలిపిన కషాయంని 5 రోజుల పాటు వరుసగా తీసుకుంటే జలుబు దగ్గు కంపల్సరీ తగ్గుతుంది. థ్యాంక్ యూ.